นี่คือภาพตะเว็นใกล้ตกอยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาลได้ หม่องนี้ อ่างนี้สิมีปลาโดหลายนะพี่น้องเอ้ย ปลาโดหลาย บริเวณอ่างเก็บน้ำบ้านนาตาลที่มีปลาโดหลายหม่องนี้ เพราะหน้าแล้งผู้ข้าเคยมาตึกเนาะ มาตึกแหปลาโด อยู่บริเวณอ่างเก็บน้ำบ้านนาตาลนี่ล่ะ ปลาโดหลายเด้อ ไผอยากมักตึก ฟิตเบ็ดกับนี่ละ อ่างเก็บน้ำบ้านนาตาลแล้วปลาโดหลายนี่ นี่ก็คือเป็นภาพตอนแลงใกล้สิค่ำเด้ บรรยากาศตอนแลงใกล้สิค่ำ ทางนี้ก็เป็นทางใต้ได้ ทางใต้ของคันอ่างพุ้นแหละนี่ นี่ทางใต้นี่เป็นใต้คันอ่างพุ้นแหละ เป็นทางสั้นลงไปนี่ เป็นไฮ่นาของไทบ้านนาตาลละนี่ ใต้ของคันอ่างเก็บน้ำบ้านนาตาลละนี่ เป็นต้นไม้เขียวชอุ่ม ทะเลไปทางใต้นี่ เหลียวมาทางเทิงก็สิเป็นพุ้นแล้ว ตะเว็นสวยงามพี่น้องพุ้น ตะเว็นสวยงาม ยังคืบหนึ่งยังบ่ตก ตะเว็นก็ได้ ยังคืบหนึ่งได้ เนี่ยภาพบรรยากาศตะเว็นสวยงาม อยู่อ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล มาเว้ามาจาโดยผู้ข้าปานทองคำพาชมได้ เอาภาพบรรยากาศตะเว็นสวยงาม อ่างเก็บน้ำบ้านนาตาล เอามาให้เบิ่งนะ นี่นะภาพตอนแลง ตะเว็นใกล้ตก อยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล เหลียวลงไปทางใต้ก็คล้ายๆกับมีตะเว็นได้ส่องแสงขึ้นมาได้พุ้น เป็นสียาวๆไปเลยนะ นี่แหละคือภาพตะเว็นใกล้ตกอยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล หม่องนี้สิมีปลาโดหลายพี่น้อง หม่องนี้ มักอันฟิตเบ็ดปลาโดนี่มานี่แหละ อ่างเก็บน้ำนาตาลนี่ปลาโดหลายได้ หลายอีหลีได้ปลาโดนี่ เพราะว่าผู้ข้าเคยมาตึกแหแซ่มองตอนหน้าแล้งได้ จั่งฮู้ว่าปลาโดหลายอ่างเก็บน้ำบ้านนาตาลนี่ นี่คือภาพอ่างเก็บน้ำบ้านนาตาล แล้วก็ตะเว็นกำลังสิตกได้ สักหน่อยที่ตะเว็นก็สิตก ผู้ข้าก็สิเมือ นี่แหละคือภาพบรรยากาศอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล ตะเว็นใกล้ตก